พากันแอะแอ่นฟ้อน ฮ้อนฮ่ำสะบักแอว พากันแซวโซ่เสียง ส่งสำเนียงพะเดียงต้าน ไทยอีสานเฮานี่ม่วนทวีบ่มีเศร้า เอาบุญนั่นงานนี่สุขีแท้แม่นอีสาน ตำบักหุ่งครกนี้บ่สามารถหากินได้อยู่ภัตตาคารหรู ร้านอาหารริมทางไสก็บ่มีพี่น้อง แต่ว่าอยู่หน้าฮ้านเวทีหมอลำหนองบ่อ อำเภอท่าคันโท จังหวัดกาฬสินธุ์ จะแม่นเพิ่นมากินมาม่วนสมงานประจำปีบุญใหญ่บั้งไฟล้าน อำเภอท่าคันโทครับ มื้อนี้เป็นมื้อจุดมื้อที่สองครับ บรรยากาศของมื้อวานเอามาฝากพี่ต้อนน้อง ผู้นั้นก็ไปแทรกซึมดื่มด่ำบรรยากาศบุญบ้านเจ้าของเนาะพี่น้อง บ่คันโดนเพิ่นก็เอาขี้ตมมาป้ายหน้าว่าแม่นทาแป้งงานสงกรานต์เอาโลด บรรยากาศทั้งหน้าฮ้านเวทีหมอลำทั้งเล่นน้ำเล่นตมผสมกันไป เพิ่นว่าบั้งไฟบ่ขึ้นเอาคนลงตม แม่นบั้งไฟสิขึ้นก็ลงตมคือเก่า เพิ่นมักม่วนครับพี่น้อง ผู้ใดหลุดเข้ามาโซนนี้ต้องเสี่ยงถืกดึงลงน้ำแล้วก็ป้ายขี้ตม คันแม่นไผบ่พร้อมยืนซมอยู่ไกลๆ เอาเด้อพี่น้อง อย่าสิว่าครูนนท์บ่บอก ส่วนอีกฟากฝั่งหนึ่งก็เป็นฮ้านจูดบั้งไฟครับ เริ่มตั้งแต่บั้งไฟน้อย บั้งไฟหมื่น บั้งไฟแสน ฮอดบั้งไฟล้านพู้นล่ะครับ บรรยากาศก็สิส่วนซ่านกันแหน่จักหน่อย ทั้งเวทีฮ้านหมอลำผสมประสานกับทั้งกองอำนวยการจูดบั้งไฟขึ้นสูง ซึ่งหลายท่านหลายคนก็มีข้อกังวลเกี่ยวกับการจูดบั้งไฟขึ้นสูง ว่าไปรบกวนสัญญาณเครื่องบิน แล้วก็ตกใส่เฮือนซานบ้านซองพี่น้อง สำหรับเรื่องเครื่องบินคือสิบ่มีปัญหา ทางอำเภอท่าคันโท จังหวัดกาฬสินธุ์บ่มีสนามบิน แล้วก็สายการบินรูทต่างๆ บ่ค่อยผ่านทางนี้ครับ ส่วนเรื่องการตกใส่เฮือนซานบ้านซอง ทางผู้จัดเพิ่นก็มีประกันอยู่ครับ น้อยนักน้อยหนาสิเกิดความเสียหายรุนแรง จั่งใดก็ดีต้องป้องกันไว้ก่อน แล้วก็บ่อยากให้เกิดเหตุแบบนั้นดอกครับ ผู้ใดสนใจอยากไปร่วมสนุกสนานเบิ่งบั้งไฟขึ้นสูง มื้อนี้เป็นมื้อจุดมื้อสุดท้ายเด้อครับเด้อ อยู่หนองบ่อ อำเภอท่าคันโท รับประกันความสนุกสนานแน่นอนครับ